พี่น้องเอ้ย เช้าวันนี้ที่บ้านเฮา เช้าวันนี้ เบิ่งดู ว่าแม่นสิเซาสิไปแล้ว ก็บ่ไปคือเก่า ได้เวลาเพิ่นก็มา เข้าจักหน่อยก็พอเกี่ยว ผู้ตากเข้าแล้วตะลิโตนเนาะค่ะ นี่ล่ะ ชีวิตของชาวนา ตกดีคัก ตั้งแต่เริ่มเฮ็ดไร่ไถนามาบ่ขาดจักเนาะค่ะ จักเทื่อ จักมื้อ โอ้ย ออนซอนก็ออนซอนอยู่ดอก คันเพิ่นหันคือจั่งมาบ่เป็นยามล่ะ บ่เป็นเวล่ำเวลาบาดนี้ เข้าอยู่ไร่ในนาก็พอเกี่ยวแล้ว เหลืองเต็มท่งแล้วเนาะค่ะ บางท่งเพิ่นก็เกี่ยวไปแล้ว นี่ล่ะ ความบ่แน่นอนของธรรมชาติ อันไหลทางยาวๆ ไปแล้ว ออนซอนติ ออนซอนน้ำ คันมาบ่ถืกเวลา เย็นสบายคักแล้วพี่น้อง เช้ามื้อนี้ที่บ้านเฮา ความเย็นชุ่มฉ่ำมาเยือน เมื่อวานก็ตกอยู่เนาะค่ะ เมื่อวานก็ตกอยู่ แต่ว่าคันบ่แฮงคือตอนเช้า ตอนเช้ามื้อนี้นี่ติ เพิ่นแฮงคัก เพิ่นแฮงหลาย อยู่ท่งใหญ่ท่งกว้าง ตากเข้าไว้ เมื่อวานก็เกี่ยวแล้วก็ตากไว้ ฝนตกลงมาใส่ จักสิว่าจั่งใด แนวเฮาแต่งบ่ได้เนาะพี่น้อง ออนซอนคัก เพิ่นไหลทางยาวๆ ให้แล้ว ถ้ามันยามเฮาดำไร่ดำนาก็คือสิไคแหน่ติ นี่คันมันถึงเวลาที่เพิ่นสิเอาเข้าบาด เอาเข้า เกี่ยวเข้าเจียวน้ำตากเข้าเนาะ คันตกลงมาให้ มันโตนแต่พี่น้องผู้เพิ่นตากเข้านั่นแหล้ว บ้านพี่น้องก็คือสิตกทั่วถึงกันอยู่ดอกเนาะ เพราะว่าได้ยินว่าพายุเข้าเนาะค่ะ ได้ยินว่าพายุเข้า เบิ่งทางใดก็คือกัน ออนซอน ลูกหลาน เพิ่นออนซอนฝน ครับผม พี่ตังตัง เพิ่นมาซมฝนนำ ออนซอนฝนนำกัน นก เห็นบ่ลูก นกอยู่กลางท่ง เพิ่นบินหาฝนใหม่ ฝนเก่าก็แม่น โอ้ย เล่นน้ำบ่ได้เด้อ พี่ตังตังกับน้องวาวา เพิ่นออนซอนฝนนำลูกหลานเนาะ น้อยก็ไป